ফালতু হ'ল আজি আমি নতুন ক্লাছলৈ যাম আৰু বেয়াটো হ'ল আমাৰ তক্ষশিলা বিদ্যাপীঠ স্কুলখন গৈছো আমাক বহুত কিবা কিবি শিকালে আমাক বহুত বিহু শিকালে বহুত মেনাৰ শিকালে আমাক এডিশ্যন শিকালে আমাক সবচেয়ে শিকালে আমাক বহুত কিবা কিবি শিকালে আমাক ড্ৰামা কৰোৱালে ডান্স কৰোৱালে গোৱালে বহুত কিবা কিবি কৰোৱালে সেইকাৰণে মই আজি ভাবিছো মই আজি মিছাতৰ কাৰণে এটা কবিতা আবৃত্তি কৰিম বুলি ভাবিছো কবিতাৰ নাম मेरा स्कूल कितना सुंदर जैसे फूल मेरा स्कूल मैं कैसे जाऊं उसको भूल मेरा स्कूल सना कोई दूजा सरस्वती माँ की रोटी पूजा गुरु हमारे पास पढ़ाते नई बातें सिखलाते ज्ञान का खजाना है स्कूल मैं कैसे जाऊं स्कूल फूल मेरा स्कूल कितना सुंदर जैसे फूल खेल कूद मुझे सिखलाते अनुशासन में रहना बतलाए फूल पढ़ूंगा खूब दिखूंगा देश का नाम ऊंचा करूंगा दिल में बसता मेरा स्कूल मैं कैसे